nhỏ kia sau cùng chúng một cái video vlog và đã toàn score nhóm rồi còn nè đã toàn ban toàn cho subscribe cái complete chưa subscribe hó nhóm mua palette cứ trên nệm bằng cao như tất cả đài này về pi ca chạy đồng lá nơi ba bị sao ca nghĩa cả đôi chia ba bị sao chỉ không video ní cứ nhóm đồng chia nhóm full video rồi quen chúng ta đã bóng ôn của can thọ videoพอเห็นจูได้หรอนี่จังไงนี่คือทับอีกบางอย่างคือแตะตรงเตนึงท่าหาได้บานเชียบราฮะกอดปลายปรูนไปได้หรือใส่กอดมีตึงงุนกอดตะการมีตึงงุนหรือก็ไปตะกอดใส่ใช้หนึ่งอันนี้ขอนแต่ที่มาไปเช้าก็ดูเชียก้าแต่ยมบานเมื่อคืนพี่เหมือนเชียsau để nhôm miên đây bài nâng ấy tái cứ chia và bây giờ để nhôm ban khơi nó không mình đang sống cung có đôi chân miên hương héo chia chón để vì mua tới việc bài bộ chủng miệng hay nhưng mà cho hai bông phốn cứ vô cùng rủ tam bài chia miên tôi té vì mình tặng ở tê để quạt miên chỉ được lại cả bài nữa ấy mình chẳng nhưng sẵn không tham bông phốn cùng vô cùng đến bài nó vô một cách đạn nó không luôn ai vì miên đây nó không nhỉ ca đây ở dương chặt đây cu cái niên nó không bậc cao từ nãy từ nó bậc cao chiều của xa muối cứ miên ha mình đầu tiên nhé cứ smart chật tụi tôi vô khía bao chất vô đâm bị khía bao chất tụi tôi ở với group bài vàng hai bạn dân nơi chung mũi khía màn ưu tì ho đôi nhôm chắc cứ nhôm ca nơi nam phải tí and this is my family my beautiful family cứ nhôm tay từ cái trẻ bờ ra để nhôm chụp ní cứ nhôm ở đây score quạt thế nhôm ở đây thay quạt mình đang cần làm học bên này thế vậy tức cứ ở đây score như sao and hai đấy ban chỉ dương ban hiệp ca mũi kia hai đấy ban chỉ dương ai bậc cao cruisa cho mũi kia nếu cứ để xa ta pe để dương tập làm bậc cao cruisa nó cứ nhôm hai đừng có ban gì đi hai này nhóm ban hẹp quạt he bón nhóm ọt sắc xa bị bón tế nhóm ọt đâm hà bón chứ mình đủ bài né nhóm ọt trăm bạch hà oi bón thử ta sầm rò mùi nhóm khục bé rư gò bón thử ta vừa vậy để nhóm trong bà nè bàn tay nhóm trong oi bón vừa chịu bón hay nhóm trong oi bón nó pe để bón vừa chịu mê của xa nó cứ lẹ nạn ha bón trên nè canh cho cô tụ bà xin chụp bón từ bảo tên nè cứ nhông hay đừng cốn cứ từ đừng đôi kia bón đôi chìa chương một bao nhóm hay giống cứ chỉ chương cào bón cứ chỉ cừu biển bao nhóm hay giống cứ chia sẻ bảo bòn dân và sân chỉ nó không cạn này nghe mùi đẹp bón thưa rồi có bón bạc cá lá của man vậy hai ha bón cứ chỉ cừu biển bón cứ chỉ chương mục bón cứ chỉ nhẹ canh cho cô trong và sân chia nó không tuần ti tặng ót nâng bông bây nhặt bán việc vợ ơi của sai dớ tình lệ tình hồn dớ có và bạn bè dân nhung trong ơi bón cứ bao chất mà mờ nhung tha táo nhung ai thua chia mình xài mình nè để ai thưa chỉ trương khỏi bao bón ai thua chỉ sơ bao bón hai ai thua chỉ nẹn cuối nơi lơ tu cho ngồi bón bán dương đừng chặt đây khía hiệp cá năm bậc cao khổ xe nhưng anh gì cho mỗi qua tập anh đang nghe hai môn này nhóm squad code I have dated many men គឺខ្ញុំបានទៅ date បរិសុទ្ធច្រើនប្រភេទហើយការយល់របស់គាត់គឺខុសៗគ្នាអ្នកខ្លះក៏ឲ្យរងចាំអ្នកខ្លះក៏គេមិននេះទេគេចាំការឯកភាពពីយើងតើយើងព្រមជាមួយគេអត់អ្នកខ្លះក៏ស្គាល់គ្នាហើយចង់ក៏ប្រែប្រួលអញ្ចឹងទៅអញ្ចឹងយើងអត់បើសម្រាប់ខ្ញុំហ្មងគឺខ្ញុំអត់បន្ទោសអ្នកណាទេខ្ញុំអត់ទៅថាអីឬក៏ខ្ញុំអត់ទៅថតជាវីដេអូចេញជា clip ចេញជាអីនិយាយអីញ៉ៃឯងសំខាន់គឺខ្ញុំដឹងខ្លួនខ្ញុំថាតើខ្ញុំគួររើសមនុស្សប្រុសបែបណាដើម្បីយកមកធ្វើជាឪពុករបស់កូនខ្ញុំដើម្បីយកមកធ្វើជាមេគ្រួសារនៅក្នុងគ្រួសារខ្ញុំហើយខ្ញុំក៏មិនមែនជាមនុស្សម្នាក់មនុស្សស្រីម្នាក់ដែរលោភលន់ចង់បានបុរសអ្នកមានអីណាមកចិញ្ចឹមបីបាច់ដែរអ្នកនរគ្នាតែទៅគឺការគិតរបស់ខ្ញុំគឺបែបសាមញ្ញមែនតើមិនចាំបាច់អ្នកមានមិនបាច់ចាំបាច់ថាជាមនុស្សដែលចេះដឹងខ្ពង់ខ្ពស់មកពីគ្រួសារអីល្អឯងសំខាន់គឺគាត់ព្រមទទួលយកខ្ញុំឲ្យគាត់មើលខ្ញុំហើយខ្ញុំបានប្រាប់គាត់ថាខ្ញុំអត់មើលបងទេ
បើសិនជាបងគាត់ថាបងព្រមទទួលយកខ្ញុំបានអូខេ fine តែបើអត់ទេក៏អត់ទៅហ្នឹងខ្ញុំអត់ដឹងថាអ្នកនរគ្នាគិតបែបម៉េចទេគិតថាខ្ញុំជាមនុស្សស្អីដែលតម្លាក់ស្តង់ដារខ្លួនឯងឬក៏បែបម៉េចប៉ុន្តែគឺខ្ញុំតាំងពីដើមមកគឺខ្ញុំគិតបែបហ្នឹងព្រោះដោយសារខ្ញុំមានចំណេះដឹងខ្ញុំមានការងារជាក់លាក់របស់ខ្ញុំហើយខ្ញុំក៏មិនមែនជាមនុស្សស្អីដែលដើររត់រាយដែរគឺខ្ញុំមាន discipline មានគោលវិន័យរបស់ខ្ញុំដែរអញ្ចឹងវាតែប៉ុណ្្នឹងឯងហើយនៅក្នុងករណីនេះក៏ខ្ញុំបានឃើញនៅក្នុងបណ្ដាញសង្គមច្រើនដែលមានគេនិយាយមិនថាគ្រូសាមិនថាអ្នកដែលគាត់បើសិនជានិយាយបែបអាកាំងវិញគឺថាអ្នកខ្លះក៏បានស្គាល់គ្នាហើយនៅមួយគ្នាអញ្ចឹងទង្ងន់អញ្ចឹងនៅពេលដែលទង្ងន់ទៅក៏ចាប់ផ្ដើមមនុស្សប្រុសហ្នឹងក៏ចាប់ផ្ដើមប្រែប្រួលធ្វើនេះធ្វើនោះលក្ខណៈថាបែប cheated អីចឹង like ខ្ញុំអត់ expect ទេអ្នកនរគ្នាខ្ញុំអត់ដែរគិតទៅលើគឺខ្ញុំនឹងត្រូវជួបរឿងហ្នឹងអញ្ចឹងដែរគឺខ្ញុំអត់ដែរគិតទេថ្ងៃគ្រាន់តែពេលដែលពេលវេលាខ្ញុំមានគ្រួសារនេះគឺខ្ញុំធ្វើម៉េចឲ្យគ្រួសារខ្ញុំរីកចម្រើនឲ្យកូនខ្ញុំរីកធំលូតលាស់បានល្អឲ្យកូនខ្ញុំបានរៀននៅសាលាល្អហើយឲ្យគ្រួសារខ្ញុំគឺមានអីដែលគេមានដែរទោះបីជាវាមិនធំដុំប៉ុន្តែក៏យើងអាចមាននៅអ្វីដែលគេមានលក្ខណៈថាគេមានផ្ទះខ្ញុំក៏មានផ្ទះគេមានបែបវិឡាខ្ញុំមានបែបផ្ទះល្វែងអីធម្មតាហ្នឹងក៏ជាផ្ទះដែរអ្នកនរគ្នាហ្នឹងគឺជាក្តីសុខដែលខ្ញុំតែងតែចង់បានខ្ញុំអត់ដែលចង់បានអីហួសហេតុទេអ្វីដែលខ្ញុំចង់បានគឺក្តីស្រឡាញ់និងសុភមង្គលឃើញរឿងជាច្រើនដែលអ្នកខ្លះក៏មានគ្រួសារទៅបែកបាក់គ្នាអ្នកខ្លះក៏មានដូចថាអ្នកទី3អីអញ្ចឹងពេលដែលគាត់មានគ្រួសារអ្នកគ្នាមិនគួរមានតែម្ដងខ្ញុំបើខ្ញុំវិញគឺខ្ញុំមានអារម្មណ៍ថាពេលខ្លះខ្ញុំខ្ពើមហើយសួរថាគួរតែទទួលយកគាត់អត់បើគាត់មានស្រីហើយយើងមានកូន2 3អានេះគាត់ចង់ត្រឡប់មកយើងវិញសម្រាប់ខ្ញុំចម្លើយខ្ញុំហ្មងខ្ញុំនិយាយនៅក្នុងវីដេអូនេះហ្មងគឺ no ខ្ញុំនិយាយតែមិនទេគឺពាក្យថា disgusted ខ្ពើមហើយនៅពេលដែលឃើញគេគ្រួសារគេគឺខ្ញុំមានអារម្មណ៍ថាខ្ញុំអាណិតជាងគេគឺអាណិតកូនដែលគាត់អត់ដឹងអីសោះហើយនៅពេលដែលយើងមានរឿងនៅក្នុងគ្រួសារហ្នឹងយើងបង្ហោះនៅក្នុងបណ្ដាញសង្គមណាបង្ហោះរូបកូនយើងទៀតណាអូខ្មាស់គេណាអ្នកនរគ្នាកូនគឺដឹងតែពិបាកហ្មងអញ្ចឹងកុំព្យាយាមបង្ហាញកូនយើងនៅក្នុងបណ្ដាញសង្គមពេលដែលម៉ែឪនេះមានទំនាស់គ្នាកុំឲ្យសោះណាអ្នកនរគ្នាវាមិនល្អទេវាមិនល្អទេយើងហៅប្តីប្រពន្ធយើងមកនិយាយវិភាសាគ្នាតែ2នាក់ទៅហើយកុំព្យាយាមឲ្យកូនលឺស្ងាត់ពេលដែលកូនគេអញ្ចឹងទៅនិយាយទៅសម្រោះសម្រួលគ្នាទៅថាត្រូវធ្វើបែបម៉េចប៉ុន្តែបើសិនជាថាខ្លាចខ្មាស់គេខ្លាចថាអត់មានឪហៅអត់មានអីវាមិនមែនជាគំនិតបច្ចុប្បន្នរបស់មនុស្សស្រីខ្ញុំគិតអញ្ចឹងហើយខ្ញុំពេលខ្លះខ្ញុំឆ្ងល់ថាអញ្ចឹងហេតុអីបានជាមនុស្សប្រុសគាត់អត់មានអារម្មណ៍ថាស្កប់ស្កល់អញ្ចឹងប្រពន្ធខំពោពោះសរសៃខ្ចីមិនមែនដើម្បីគាត់ទេពោពោះnóអត់ស្រួលទេអ្នកនរគ្នា10ខែដើរអ៊ីអែដូចជ្រូកដូចដំរីទឹកអញ្ចឹងដូចផែនខ្វិនអញ្ចឹងអត់ស្រួលទេតែគាត់លះបង់ដើម្បីអ្នកណាមិនដើម្បីបងឯងមិនដើម្បីគ្រួសារយើងតែបើបងឯងធ្វើអញ្ចឹងបងឯងគិតមិនបងឯងយកស្រួលតែបងឯងយកតែក្តីសុខខ្លួនឯងតែបងឯងដែរគិតពីប្រពន្ធកូនអត់ចឹងហើយបានថាមនុស្សស្រីគឺលះបង់ខ្លាំងហើយគាត់ខ្ញុំគិតថាមនុស្សស្រីភាគច្រើនគឺគាត់មិនដែលមានគំនិតថាត្រូវមានជនទី3ទេគឺតែម្នាក់ enough គ្រប់គ្រាន់អញ្ចឹងណាអ្នកនរខ្ញុំវាខ្លះខ្ញុំមានអារម្មណ៍ថាខ្ញុំពេលដែលយើងមានគ្រួសារទៅខ្ញុំអាណិតជាងគេគឺកូនយើងខ្ញុំអាណិតគឺកូនសូមកុំព្យាយាមបង្ហោះកូនបង្ហោះរូបកូនពេលដែលគ្រួសារមានបញ្ហាកុំព្យាយាមបង្ហោះពួកគាត់ព្រោះពេលដែលគាត់ទៅរៀនពេលដែលគាត់ទៅណាទៅណីគាត់ថាម៉ែឯងចេះប៉ែឯងចេះគ្រួសារឯងម៉ែឯងមានទី3ឪមានចេះមានចោះកូនពេលខ្លះគាត់អត់ចង់និយាយចេញទេប៉ុន្តែអារម្មណ៍គាត់គឺនៅដកនៅក្នុងនឹងហ្មងគុំបរៀនគាត់អ្នកនរគ្នាវាអត់ល្អទេអញ្ចឹងហើយបាននៅក្នុងវីដេអូនេះគឺខ្ញុំចង់ចែករំលែកទៅដល់បងប្អូនថាពេលដែលយើងមានគ្រួសារព្យាយាមនិយាយជាមួយគ្នាបានច្រើន
Chị Diêm lại sao tận nẹ tận nổ dương đôi ca bị dương sẵn cái nhiều từ bốn xong mình trong này đang đi dương thử đến hai mình bánh chất cho mùi cái nia té dương dậy cho mùi cái nia tới về để côn kênh rồi có về để tha mưa tới ở rộng đây dương rồi có một côn dương hiện sờ bài chất đá cứ dương ai dậy cho mùi cái nia hồn nó sai từ con chị Diêm lại nạt ha thua ấy mua ở viên lơ ha ở cái đông khăn á trong cứ dương lại nạt ha dương vô kê bao dương từ hai đo kê thì ok ok chẳng sự đó video nhưng cứ miền tập bên băng tê trong sự công thai này ở phần đi bên video mới đi complete to like to share subscribe này mới phó chúc khán giả video cái trong video bye bye nào khán giả